타이치 일본어로 사랑 고백해줘! 하이 안맞다 온 것도 가수키 댄스 와아! 와아! 반응을 드리겠습니다! 프리즈 러브 한 손 좀 불러주세요! 시간 속에 숨어 일 속에 가려 지워지지 않도록 깜찍하게 너를 요거 하트 깜찍한 애교 한번 보여주세요! 띠이 좋아하는 드라마 명대사 한 번만 해주세요! 야 나 좋아하냐? 감미로운 발라드 한 소절만 불러주세요! 메리 미 내 손 잡아줄래요 메리 미 재미있는 표정 3종 세트 한 번만 해주세요! 재미있는 표정 하나 재미없어 다시 다시 재미있는 표정이 뭐지? 느낀 표정 하나 둘 셋 하나 어떻게 막 가져가야 되는군요 하나 둘 셋 예상 그럼 마지막 오늘 밤 좋은 꿈을 꿀 수 있게 굿나잇 인사해줘 잘자요 잘자요 여러분